혹시 요즘 마음이 복을 자꾸 밀어내는 건 아닐까 생각해 본 적 있으신가요? 부처님은 말씀하셨습니다. 번뇌가 마음을 흐리면 복도 그 길을 잃는다고. 하지만 길을 잃은 복은 다시 돌아올 수 있습니다. 오늘부터 10번의 이야기로 그 길을 함께 찾아보겠습니다. 좋아요와 구독, 댓글로 당신의 이야기를 들려주세요. 어떤 날은 마음이 괜히 불안해집니다. 가만히 있어도 혹시 내가 잘못 살고 있는 건 아닐까? 왜 이렇게 내 삶은 복이 안 올까? 이런 생각들이 머릿속에서 쉴 새 없이 일어납니다. 스승님, 복이 멀어진 건 혹시 제가 번뇌가 많아서일까요? 제자의 목소리는 은은하게 흔들리는 연꽃잎처럼 불안과 의문으로 가득 차 있었습니다. 부처님은 잠시 제자를 바라보다가 연못 위로 피어오르는 아지랑이를 가리키며 말씀하셨습니다. 저 연못 위에 피어오르는 아지랑이를 보아라. 그것은 연못 물빛을 가리우지만 실상 물은 흐려지지 않느니라. 번뇌가 일어나도 내 안의 복은 흐려진 적이 없느니라. 부처님의 음성은 가늘게 일렁이는 물결처럼 조용히 제자의 마음에 번져갔습니다. 그 말을 듣고도 제자의 얼굴엔 여전히 불안이 남아 있었습니다. 스승님, 그렇다 해도 복은 왜 저를 비켜가는 것 같을까요? 사람들은 다 잘 풀려 보이는데 저만 자꾸 엇나가는 것 같습니다. 부처님은 연못에 떨어진 작은 꽃잎을 손바닥에 올려놓고 조용히 말씀하셨습니다. 복은 잡으려 하면 멀어지고 풀어놓으면 머무느니라. 내가 애써 붙들고 있는 근심과 두려움을 조금만 풀어두어라. 마음이 고요해지면 복은 저절로 머물 자리를 찾느니라. 그 순간 제자의 눈가에 가늘게 빛이 스쳤습니다. 그리고 내 마음 속에서도 작은 울림이 일어났습니다. 나는 그동안 복을 쫓느라 마음을 자꾸 죄고 있었구나. 붙들고 있던 걱정을 조금 내려놓는 것만으로도 복이 내 곁에 있었음을 처음으로 느낍니다. 오늘 밤도 복을 붙잡으려 하기보다 마음의 매듭을 하나 풀어보려 합니다. 살아가다 보면 마음속에 이런 불안이 들 때가 있습니다. 혹시 내가 자꾸 나쁜 생각을 해서 복이 멀어진 건 아닐까? 별것 아닌 질투나 원망, 후회 같은 마음들이 자꾸 올라올 때마다 어쩐지 복도 나를 떠나는 것 같아 마음이 더 죄스러워집니다. 스승님, 마음속에 자꾸 안 좋은 생각이 올라오는데 이러면 정말 복이 달아나 버리는 걸까요? 제자의 눈빛은 조금 흐린 연못 위에 떨어지는 빗방울 같았습니다. 부처님은 그 눈빛을 오래 바라보시다가 연못 가장자리로 발걸음을 옮기셨습니다. 그리고 물결 위에 비친 하늘을 가리키며 말씀하셨습니다. 연못 물결 위에 구름이 비쳐 흐려 보여도 하늘은 여전히 그 위에 있으니라.
마음에 올라오는 번뇌가 복을 가리울 뿐 복을 없애지 못하느니라. 마음은 흐려질 수 있으되 내 안의 복은 결코 사라지지 않느니라. 부처님의 음성은 잔잔히 내려앉는 빗소리처럼 제자의 마음을 적셨습니다. 그러나 제자의 입술엔 여전히 미련처럼 물음이 맴돌았습니다. 스승님, 그렇다 해도 자꾸 안 좋은 생각이 올라오면 저는 복받을 자격이 없는 것처럼 느껴집니다. 마음이 깨끗해야만 복도 오는 것 아닌가요? 부처님은 가만히 손을 뻗어 연못 위에 작은 연잎을 살포시 쓰다듬으며 다시 말씀하셨습니다. 연잎 위에도 먼지가 내려앉을 때가 있느니라. 그러나 이슬 한 방울만 떨어져도 먼지는 씻겨 사라지나니 마음도 그러하다. 번뇌가 일어나더라도 그것을 미워하지 말고 그저 알아차려라. 알아차림이 곧 복을 머물게 하는 길이니라. 그 순간 제자의 어깨가 조금 내려앉았습니다. 그리고 내 마음 속에도 은은한 물결 하나가 천천히 퍼져갔습니다. 나는 그동안 마음속 번뇌 때문에 스스로를 자꾸 죄인처럼 몰아세웠구나. 하지만 번뇌가 올라오는 것마저 그저 알아차리는 것, 그것이 복을 되찾는 길이라는 부처님의 눈길 속에서 조금은 믿음이 생겼습니다. 오늘 밤도 안 좋은 생각이 올라오면 먼저 이렇게 말해보려 합니다. 아, 또 이런 마음이 올라왔구나. 하지만 괜찮아. 복은 아직 내 안에 있으니까. 세상 살다 보면 이상하게도 남의 복이 더 크게 보일 때가 있습니다. 누군가는 일도 잘 풀리고 사람도 잘 만나고 늘 환하게 웃으며 부유하게 사는 것 같아 보이는데 나는 왜 이렇게 늘 마음이 무겁고 복이 부족한가 싶어 마음속에 자꾸 쓸쓸한 바람이 불어옵니다. 스승님, 저는 왜 이렇게 남과 자꾸 비교하게 될까요? 자꾸만 남의 복이 부럽고 그럴수록 제 복은 더 작아 보입니다. 제자의 목소리는 가을 끝자락, 낙엽 떨어지는 소리처럼 스산하고도 허전했습니다. 부처님은 그 목소리를 조용히 들으시고 발밑에 흩어진 낙엽 하나를 손바닥 위에 올리셨습니다. 이 낙엽을 보아라. 같은 나무에서 피어나도 모양과 빛깔이 서로 다르지 않느냐? 사람마다 저마다의 복이 있으니 남의 복이 커 보인다 해서 내 복이 작아지는 것은 아니니라. 부처님의 음성은 서늘한 바람 속에서도 따뜻함을 머금고 있었습니다. 그러나 제자의 눈빛엔 여전히 안개처럼 의문이 떠 있었습니다. 스승님, 그래도 저는 남들처럼 잘 풀리고 싶습니다. 내 복이 어디 있는지 잘 모르겠습니다. 복은 왜 저만 피해가는 것 같을까요? 부처님은 손바닥 위의 낙엽을 바람에 흘려보내며 다시 말씀하셨습니다. 복은 겉으로 드러나는 것이 전부가 아니니라. 물속에 잠겨 있는 뿌리가
나무를 지탱하듯 겉으로 보이지 않아도 내 안에도 깊고 단단한 복이 숨쉬고 있느니라. 남과 비교하지 말고 내 마음을 살펴보아라. 내가 내 복을 제대로 바라보는 순간 그 복은 꽃처럼 스스로 피어나느니라. 그 말에 제자의 눈가에 작은 빛이 번졌습니다. 그리고 내 마음 속에도 조금 잊고 있던 숨결이 살포시 깨어나는 듯 했습니다. 나는 남의 복에만 자꾸 눈이 멀어 있었구나. 내 안에도 보이지 않을 뿐 숨겨진 복이 있다는 걸 부처님의 눈길 속에서 처음으로 믿어보고 싶어졌습니다. 오늘 밤도 남과 비교하는 마음이 올라오면 먼저 이렇게 말해보려 합니다. 내 복은 내 안에 숨쉬고 있다. 나는 내 복을 찾아가고 있다. 어떤 날은 복이란 게 정말 있기는 한 건지 의심이 들 때가 있습니다. 열심히 살아도 일은 풀리지 않고 사람과의 인연도 쉽게 틀어지고 나니 스스로가 복 없는 사람 같아 마음이 자꾸 초라해집니다. 스승님, 복은 정말 타고나는 걸까요? 저처럼 마음이 늘 복잡하고 일이 잘 안 풀리는 사람은 복이 없는 걸까요? 제자의 눈빛은 밤하늘 구름 사이를 떠도는 달빛처럼 어딘가 깜빡이며 흔들리고 있었습니다. 부처님은 그 눈빛을 가만히 지켜보시다가 손가락으로 밤하늘을 가리키며 말씀하셨습니다. 달빛은 구름이 가려도 사라지지 않느니라. 구름이 걷히면 다시 밝게 비추듯이 복 또한 내 삶 속에서 사라진 적이 없느니라. 흔들리는 것은 복이 아니라 번뇌일 뿐이니라. 부처님의 음성은 밤바람에 스미는 듯 조용하고 단단했습니다. 그러나 제자의 얼굴엔 아직 풀리지 않은 그늘이 남아 있었습니다. 스승님, 그렇다 해도 복은 왜 제 눈에는 잘 보이지 않는 걸까요? 구름이 너무 두꺼운 건 아닐까요? 부처님은 고개를 살짝 기울이시며 달빛 아래 빛나는 풀잎을 손끝으로 쓰다듬었습니다. 복은 빛처럼 늘 있으나 마음이 번뇌로 흐려지면 그 빛을 보지 못하느니라. 번뇌를 억누르려 하지 말고 그저 바라보아라. 흐려진 마음이 조금씩 맑아지면 네 눈에도 복의 빛이 다시 보이리라. 그 순간 제자의 숨소리가 조금 고요해졌습니다. 그리고 내 마음 속에도 길 잃었던 달빛 하나가 조용히 자리를 찾는 듯 했습니다. 나는 그동안 복이 없다고만 믿고 있었구나. 하지만 복은 늘 내 곁에 있었고 다만 내 눈이 구름 속에 갇혀 있었음을 부처님의 눈길 속에서 조금은 알 것 같았습니다. 오늘 밤도 답답한 생각이 올라오면 먼저 이렇게 말해보려 합니다. 구름이 가려도 달빛은 여전히 있으니 내 복도 사라지지 않았다. 마음이 지칠 때면 이런 생각이 들곤 합니다.
나는 착하게 살려고 애쓰는데 왜 복이 오지 않을까? 왜 이렇게 번뇌는 많고 삶은 자꾸 고단하기만 할까? 스승님, 좋은 마음을 가지면 복이 온다 하셨는데 왜 저는 자꾸만 시련과 번뇌가 찾아올까요? 제자의 목소리는 가늘고 긴 실처럼 바람에 흔들리고 있었습니다. 부처님은 그 목소리를 잠잠히 들으시다가 연못 위를 스치는 은은한 바람결을 바라보셨습니다. 그리고 제자에게 조용히 말씀하셨습니다. 바람은 연못 물결을 일으키나 물속 고요는 흔들리지 않느니라. 내가 좋은 마음을 지녔다 하여도 세상은 여전히 바람을 일으키느니라. 그러나 그 바람이 내 마음의 깊은 곳까지 흔들 수는 없느니라. 부처님의 음성은 잔잔한 물결 위에 살포시 내려앉는 햇살 같았습니다. 제자의 눈빛에는 그 말을 따라 조금씩 빛이 돌았습니다. 하지만 아직도 작은 그림자처럼 질문이 남아 있었습니다. 스승님, 그렇다면 착하게 산다고 해서 복이 꼭 오는 것은 아닌가요? 복을 바라는 마음마저 욕심인 걸까요? 부처님은 바람결에 흔들리는 연꽃잎 하나를 손바닥에 올려 다시 말씀하셨습니다. 착하게 산다고 하여 세상 일이 모두 뜻대로 되지는 않느니라. 그러나 좋은 마음은 복의 씨앗이 되어 때가 이르면 연꽃처럼 피어나느니라. 복을 바라지 말라는 것이 아니라 복을 조급히 재촉하지 말라는 것이니라. 그 말씀에 제자의 입가에 아주 작은 미소가 번졌습니다. 그리고 내 마음 속에도 조금 노연하는 기운이 조용히 퍼져갔습니다. 나는 그동안 복을 너무 서둘러 찾으려 했었구나. 하지만 좋은 마음은 이미 내 안에서 씨앗처럼 자라고 있고 그 꽃은 언젠가 내 삶에 피어난다는 것을 부처님의 눈길 속에서 조금은 믿어보고 싶어졌습니다. 오늘 밤도 마음이 조급해질 때면 먼저 이렇게 말해보려 합니다. 지금도 내 안에 복의 씨앗이 자라고 있다. 서두르지 않아도 괜찮다. 어떤 날은 내가 지은 작은 잘못들 때문에 마음이 무겁습니다. 예전에 서운했던 말, 못 지킨 약속, 혹은 내 안에 남은 질투나 미움 같은 마음들이 자꾸 떠올라서 혹시 그 탓에 복이 나를 외면하는 건 아닐까 불안해집니다. 스승님, 저는 예전에 지은 잘못들이 자꾸 마음에 걸립니다. 그것 때문에 복이 오지 않는 것 같아 두렵습니다. 제자의 목소리는 흐린 구름 사이로 비치는 햇살처럼 희미하고 흔들리고 있었습니다. 부처님은 제자의 그 떨림을 오래 바라보셨습니다. 그리고 연못가로 걸어가 수면 위에 비친 하늘을 손끝으로 살포시 가리키며 말씀하셨습니다. 하늘 위를 떠도는 구름이 많아도 하늘은
여전히 그 자리에 있느니라. 내가 지은 잘못도 구름과 같아 잠깐 마음을 흐리게 할 뿐, 그것이 복의 하늘을 없애지는 못하느니라. 부처님의 음성은 물결 위에 번져가는 햇살처럼 잔잔했습니다. 그러나 제자의 눈동자엔 여전히 조심스러운 물음이 맴돌았습니다. 스승님, 그래도 저는 그 잘못이 자꾸 떠오릅니다. 그 생각이 너무 괴롭고 스스로가 자꾸 미워집니다. 어떻게 해야 제 마음도 복도 편해질 수 있을까요? 부처님은 작은 돌멩이 하나를 주어 연못에 살짝 던지셨습니다. 그 물결이 점점 잦아드는 것을 가만히 바라보다가 다시 말씀하셨습니다. 돌멩이가 물에 떨어져도 물결은 이내 잠잠해지느니라. 잘못이 일어났더라도 그것을 붙들고 스스로를 꾸짖지만 말고 잘못임을 알아차리고 다시는 그 길로 가지 않으면 되느니라. 그 알아차림이 곧 복을 부르는 씨앗이 되느니라. 그 말씀에 제자의 어깨가 조금 내려앉았습니다. 그리고 내 마음 속에도 조금 숨통이 트이는 듯 했습니다. 나는 그동안 잘못을 너무 오래 붙들고 있었구나. 하지만 잘못을 알아차리고 다시 그러지 않으려는 마음 하나가 이미 내 안에서 복의 씨앗이 되고 있다는 걸 부처님의 눈길 속에서 조금은 느낄 수 있었습니다. 오늘 밤도 지난 잘못이 떠오르거든 먼저 이렇게 말해보려 합니다. 내 잘못도 구름처럼 흘러간다. 나는 다시 복을 향해 걸어가고 있다. 살아가다 보면 가끔 이런 마음이 듭니다. 나는 최선을 다해도 왜 복이 나를 피해가는 걸까? 혹시 내가 복받을 그릇이 작아서 그런 건 아닐까? 주변 사람들은 같은 노력을 해도 더 잘 풀리고 더 큰 복을 받는 것처럼 보여서 마음속에 자꾸 허전한 구멍이 생깁니다. 스승님, 저는 왜 복받을 그릇이 작다고 느껴질까요? 그 생각 때문에 마음이 더 작아집니다. 제자의 목소리는 하루 종일 내린 비 뒤 젖은 나뭇잎처럼 무겁고 축축하게 떨렸습니다. 부처님은 그 떨림을 한참 바라보시다가 천천히 고개를 들어 하늘을 바라보셨습니다. 그리고 제자에게 부드럽게 말씀하셨습니다. 하늘에서 내리는 비는 모든 연못과 강에 똑같이 떨어지느니라. 그릇이 작다 하여 비가 덜 내리는 것이 아니요 그릇이 작으면 가득 차는 것이 더 빠르니라. 내 마음의 그릇 또한 작다고 부끄러워하지 말아라. 그 작음 속에도 복이 얼마든지 가득 찰 수 있느니라. 부처님의 음성은 젖은 땅 위로 스며드는 햇살처럼 따뜻하고 깊었습니다. 그러나 제자의 눈빛은 아직 작은 물결이 흔들리고 있었습니다. 스승님, 그렇다 해도 마음의 그릇이 작으면
복을 오래 담아두지 못할 것 같습니다. 마음이 자꾸 새고 불안해집니다. 부처님은 곁에 놓인 작은 바가지에 물을 가득 채우셨습니다. 그리고 그것을 제자 앞에 내밀며 다시 말씀하셨습니다. 그릇이 작으면 물을 자주 채우면 되느니라. 마음도 그러하다. 작다고 허무해하지 말고 자주 비워내고 다시 채우면 되느니라. 번뇌를 내려놓을 때마다 복이 다시 내 안으로 스며들 것이니라. 그 순간 제자의 눈가에 은은한 빛이 번졌습니다. 그리고 내 마음 속에도 잔잔한 파문 하나가 천천히 퍼져갔습니다. 나는 그동안 마음의 그릇이 작다고 자꾸 스스로를 깎아내렸구나. 하지만 작은 그릇도 자주 채우면 늘 복이 머무를 수 있다는 걸 부처님의 눈길 속에서 조금은 믿어보고 싶어졌습니다. 오늘 밤도 마음이 작아 보일 때면 먼저 이렇게 말해보려 합니다. 내 그릇은 작아도 복은 다시 채워질 수 있다. 나는 다시 복을 담을 수 있다. 가끔은 이런 생각이 마음을 짓누릅니다. 혹시 내가 받은 작은 복들마저 언젠가 다 사라져버리면 어쩌나. 복도 다 쓰면 끝나는 건 아닐까. 마음이 쪼그라들고 조금 가진 것마저 놓치지 않으려 더 움켜쥐게 됩니다. 스승님, 저는 왜 이렇게 받은 복조차 불안할까요? 혹시 이 복도 다 쓰고 나면 저에게는 아무것도 남지 않을까 두렵습니다. 제자의 목소리는 가을 끝자락, 바람에 떠는 마른 풀잎처럼 조심스럽고 떨리고 있었습니다. 부처님은 그 떨림을 한참 바라보다가 곁에 있던 연못 쪽으로 시선을 옮기셨습니다. 그리고 잔잔한 수면 위에 햇살이 부서지는 것을 가리키며 말씀하셨습니다. 햇살은 연못 물결 위에서 수없이 부서지지만 그 빛은 결코 닿지 않느니라. 복 또한 써서 없어지는 것이 아니라 나누고 베풀수록 더 맑아지고 깊어지느니라. 부처님의 음성은 햇살이 물 위에서 반짝이는 소리처럼 은은하고 부드러웠습니다. 그러나 제자의 눈빛에는 아직 풀리지 않는 근심이 서려 있었습니다. 스승님, 그래도 저는 복을 나누고 나면 내가 비워질까봐 겁이 납니다. 내 마음이 아직 그만큼 넉넉하지 못합니다. 부처님은 한 송이 연꽃을 조용히 손에 올리시며 다시 말씀하셨습니다. 연꽃은 자신의 향기를 스스로 맡지 않느니라. 향기를 내어주되 그 꽃은 여전히 연못 위에 피어 있느니라. 복도 그러하니 나누어 준다고 내가 비워지지 않느니라. 도리어 그 나눔이 내 안의 복을 더 깊고 단단히 하느니라. 그 말씀에 제자의 눈가에 조금씩 눈물이 맺혔습니다. 그리고 내 마음 속에도 조용히 풀려나는 매듭이 하나 느껴졌습니다.
나는 그동안 복이 줄어들까봐 마음을 너무 꼭 쥐고 있었구나. 하지만 복은 나눈다고 사라지지 않는다는 걸 부처님의 눈길 속에서 조금은 믿어보고 싶어졌습니다. 오늘 밤도 마음이 움켜쥐려 할 때면 먼저 이렇게 말해보려 합니다. 복은 나눌수록 더 깊어진다. 나는 비워도 더 채워질 수 있다. 살아가면서 문득 이런 생각이 스칠 때가 있습니다. 혹시 지금 내가 겪는 고난이 복이 다한 징조는 아닐까? 복이 다하면 사람도 인연도 하나둘 떠나버리는 건 아닐까? 스승님, 저는 요즘 모든 게 내리막 같아 두렵습니다. 복도 다 쓰고 이제 남은 건 번뇌뿐인 것 같아 마음이 너무 허전합니다. 제자의 목소리는 마치 겨울바람 속 바싹 마른 갈대처럼 서글프고 쓸쓸하게 흔들리고 있었습니다. 부처님은 그 쓸쓸함을 깊이 바라보시다가 연못가의 고요한 물결을 가리키셨습니다. 그리고 부드럽게 제자에게 말씀하셨습니다. 연못의 물이 마르는 듯 보여도 땅속 깊이 맑은 샘이 흐르느니라. 삶에도 겉은 메마를지라도 보이지 않는 곳에 복의 샘은 늘 있느니라. 복이 다한다는 것은 허망한 생각일 뿐이니라. 부처님의 음성은 깊은 겨울 속에서도 봄이 스며드는 바람처럼 부드럽고 따뜻했습니다. 그러나 제자의 눈빛에는 아직 놓지 못한 그림자가 남아 있었습니다. 스승님, 그래도 저는 이 고난이 너무 길고 무겁습니다. 도대체 언제쯤 제게도 다시 복이 찾아올까요? 부처님은 연못 위에 떨어진 작은 눈송이를 손바닥에 살포시 받아들고 다시 말씀하셨습니다. 눈송이는 잠시 연못 위에 머물다 스스로 녹아 사라지느니라. 고난 또한 잠시 머무는 것일 뿐 끝없이 머물지 않느니라. 고난을 견디는 그 마음이 곧 복을 부르는 씨앗이 되느니라. 지금 이 길도 내 삶을 향해 복으로 이어지고 있느니라. 그 말씀에 제자의 어깨가 조금 풀어졌습니다. 그리고 내 마음 속에도 깊은 곳에서 작은 샘물 소리가 조용히 울려 퍼지는 듯 했습니다. 나는 그동안 복이 다했다고만 믿고 있었구나. 하지만 겉이 마른 듯 보여도 내 안에는 여전히 복의 샘이 흐르고 있다는 걸 부처님의 눈길 속에서 조금은 믿어보고 싶어졌습니다. 오늘 밤도 고난이 길게 느껴질 때면 먼저 이렇게 말해보려 합니다. 겉은 메말라도 내 안에는 복의 샘이 흐르고 있다. 마음이 한결 가벼워진 줄 알았는데도 어느 순간 또 이런 생각이 고개를 듭니다. 혹시 나에게 복이라는 것이 애초부터 없었던 건 아닐까? 내 삶은 늘 번뇌와 시련의 연속이었는데 그렇다면 복이란 건 나와는 먼 이야기 아닐까? 스승님,
저는 아직도 마음 한 구석이 허전합니다. 복이 정말 제 안에도 있는 것일까요? 아니면 저는 번뇌 속에만 살아야 하는 사람일까요? 제자의 목소리는 긴 여정을 걸어온 사람처럼 지쳤지만 그 속에는 여전히 무언가를 찾으려는 작은 빛이 남아 있었습니다. 부처님은 그 빛을 놓치지 않듯 제자의 얼굴을 오래 바라보셨습니다. 그리고 고요히 눈을 감았다가 조용히 뜨시며 말씀하셨습니다. 밤하늘에 별이 보이지 않는다고 해서 별이 없는 것이 아니니라. 구름이 걷히면 별빛은 여전히 그 자리에 있느니라. 내 삶에도 복이 보이지 않는다고 하여 없다고 단정 짓지 말아라. 복은 늘 내 마음 속에 있으니라. 부처님의 음성은 밤하늘의 별빛처럼 잔잔하고 깊게 스며들었습니다. 그러나 제자의 눈에는 아직 작은 물결이 흔들리고 있었습니다. 스승님, 그래도 저는 번뇌가 너무 많습니다. 그 번뇌가 복을 다 막아버리는 건 아닐까요? 마음을 고요히 하고 싶어도 자꾸 흔들립니다. 부처님은 작은 연꽃씨 하나를 손바닥 위에 올리며 다시 말씀하셨습니다. 연꽃씨 속에는 수없이 많은 꽃잎이 숨어 있느니라. 번뇌가 많다 하여 복이 없는 것이 아니요 오히려 그 번뇌 속에서 복이 피어나느니라. 흔들리는 마음도 내 삶의 일부이니 미워하지 말고 그 속에서 작은 연꽃 하나를 찾아보아라. 그것이 곧 내 안의 복이니라. 그 말씀에 제자의 눈가에 조용히 눈물이 맺혔습니다. 그리고 내 마음 속에도 어느새 별 하나가 떠오르는 듯 했습니다. 나는 그동안 번뇌가 많은 자신을 자꾸 미워했구나. 하지만 그 번뇌 속에서조차 복은 피어날 수 있다는 걸 부처님의 눈길 속에서 조금은 믿어보고 싶어졌습니다. 오늘 밤도 마음이 흔들리고 번뇌가 몰려오더라도 먼저 이렇게 말해보려 합니다. 내 안에는 여전히 복이 숨쉬고 있다. 나는 흔들리면서도 다시 피어날 수 있다. 지금까지 함께 걸어온 마음의 길 위에서 당신도 조금은 덜 흔들리는 사람이 되었기를 바랍니다.